John chapter 10. Ἀμὴν ἀμὴν λέγω ὑμῖν, ὁ μὴ ἐσαρκάμενος διὰ τῆς θύρας εἰς τὴν αὐλὴν τῶν πραβάτων, ἀλλὰ ἀναβαῖνον ἀλλακάθεν, ἐκεῖνος κλέπτης ἐστιν καὶ ληστής. Ὁ δὲ ἐσαρκάμενος διὰ τῆς θύρας ποιμήν ἐστιν τῶν πραβάτων. Τοῦτο ὁ θυρωρὸς ἀνοίγει, καὶ τὰ πρόβατα τῆς φωνῆς αὐτοῦ ἀκούει, καὶ τὰ ἴδια πρόβατα φωνῇ κατ᾽ ὄνομα, καὶ ἐξάγει αὐτά. Ὅταν τὰ ἴδια πάντα ἐκβάλῃ, ἔμπροσθεν αὐτῶν πορεύεται, καὶ τὰ πρόβατα αὐτῷ ἀκολουθεῖ, Ὀτε οἴδασιν τὴν φωνὴν αὐτοῦ. Ἀλλὰ τρίῳ δὲ οὐ μὴ ἀκολουθήσουσιν, ἀλλὰ φεύξανται ἀπ᾽ αὐτοῦ, Ὀτε οὐκ οἴδασιν τῶν ἀλλατρίων τὴν φωνήν. Ταύτην τὴν παροιμίαν εἶπεν αὐτοῖς ὁ Ἰησοῦς· ἐκεῖνοι δὲ οὐκ ἔγνωσαν τίνα ἦν ἃ ἐλάλει αὐτοῖς. Εἶπεν οὖν πάλιν ὁ Ἰησοῦς· Ἀμὴν ἀμὴν λέγω ὑμῖν, ἐγώ εἰμι ἡ θύρα τῶν πραβάτων. Πάντες ὅσοι ἦλθαν πρὸ ἐμοῦ κλέπται ἦσιν καὶ λησταί, ἀλλ᾽ οὐκ ἔκουσαν αὐτῶν τὰ πρόβατα. Ἐγώ εἰμι ἡ θύρα· δι᾽ ἐμοῦ ἐάν τις εἰσέλθῃ, σωθήσεται, καὶ εἰσελεύσεται καὶ ἐξελεύσεται, καὶ ναμὴν εὑρήσει. Ὁ κλέπτης οὐκ ἔρχεται εἰ μὴ ἵνα κλέψῃ καὶ θύσῃ καὶ ἀπελέσῃ. Ἐγὼ ἦλθαν ἵνα ζωὴν ἔχωσιν, καὶ περισσὰν ἔχωσιν. Ἐγώ εἰμι ὁ ποιμὴν ὁ καλός. Ὁ ποιμὴν ὁ καλὸς τὴν ψυχὴν αὐτοῦ τίθησιν ὑπὲρ τῶν πραβάτων. Ὁ μισθωτὸς καὶ οὐκ ὢν ποιμήν, οὗ οὐκ ἔστιν τὰ πρόβατα ἴδια, θεωρεῖ τὸν λύκον ἐρχόμενον, καὶ ἀφίεσιν τὰ πρόβατα, καὶ φεύγει, καὶ ὁ λύκος ἁρπάζει αὐτὰ καὶ σκορπίζει. Ὅτι μισθωτός ἐστιν καὶ οὐ μέλει αὐτῷ περὶ τῶν πραβάτων. Ἐγώ εἰμι ὁ ποιμὴν ὁ καλός, καὶ γινώσκω τὰ ἐμά, καὶ γινώσκουσιν με τὰ ἐμά, καθὼς γινώσκει με ὁ Πατήρ, κἀγὼ γινώσκω τὸν Πατέρα, καὶ τὴν ψυχήν μου τίθημι ὑπὲρ τῶν πραβάτων. Καὶ ἄλλα πρόβατα ἔχω, ἃ οὐκ ἔστιν ἐκ τῆς αὐλῆς ταύτης· κἀκεῖνα δέ μοι ἀγαγεῖν, καὶ τῆς φωνῆς μου ἀκούσουσιν, καὶ γενήσανται μία ποίμνη, ἕς ποιμήν. Διὰ τοῦτά με ὁ Πατὴρ ἀγαπᾷ, ὅτι ἐγὼ τίθημι τὴν ψυχήν μου, ἵνα πάλιν λάβω αὐτήν. Οὐδεὶς αἴρεν αὐτὴν ἀπ᾽ ἐμοῦ, ἀλλ᾽ ἐγὼ τίθημι αὐτὴν ἀπ᾽ ἑματοῦ. Ἐξουσίαν ἔχω θῆναι αὐτήν, καὶ ἐξουσίαν ἔχω πάλιν λαβεῖν αὐτήν. Ταύτην τὴν ἐντολὴν ἔλαβον παρὰ τοῦ Πατρός μου. Σχίσμα πάλιν ἐγίνετο ἐν τοῖς Ἰουδαίοις διὰ τοὺς λόγους τούτους. Ἔλεγαν δὲ πολλοὶ ἐξ αὐτῶν· Δαιμόνιον ἔχει, καὶ μαίνεται· τί αὐτοῦ ἀκούετε; Ἄλλοι ἔλεγαν· Ταῦτα τὰ ῥήματα οὐκ ἔστιν δαιμονιζομένου. Μὴ δαιμόνιον δύνηται τυφλῶν ὀφθαλμοὺς ἀνοίξαι; Ἐγίνετο τати τὰ εγχαίνια ἐν τοῖς Ἱεροσολύμοις χειμὼν ἦν, καὶ περιπάτει ὁ Ἰησοῦς ἐν τῷ ἱερῷ ἐν τῇ σταᾷ τοῦ Σολομῶνος. Ἐκύκλωσαν οὖν αὐτὸν οἱ Ἰουδαῖοι καὶ ἔλεγαν αὐτῷ· Ἕως πάτε τὴν ψυχὴν ἡμῶν αἴρεις. Εἰ σὺ εἶ ὁ Χριστός, εἶπόν ἡμῖν παρρησίᾳ. Ἀπεκρίθη αὐτοῖς ὁ Ἰησοῦς· Εἶπον ὑμῖν, καὶ οὐ πιστεύετε. Τὰ ἔργα ἃ ἐγὼ ποιῶ ἐν τῷ ὀνόματι τοῦ Πατρός μου, ταῦτα μαρτυρεῖ περὶ ἐμοῦ. Ἀλλὰ ὑμεῖς οὐ πιστεύετε, ὅτι οὐκ ἐστὶ ἐκ τῶν πραβάτων τῶν ἐμῶν. Τὰ πρόβατα τὰ ἐμὰ τῆς φωνῆς μου ἀκούουσιν, κἀγὼ γινώσκω αὐτά, καὶ ἀκολουθοῦσιν μοι. Κἀγὼ δίδωμι αὐτοῖς ζωὴν αἰώνιαν, καὶ οὐ μὴ ἀπάλλονται εἰς τὸν αἰῶνα, καὶ οὐκ ἁρπάσει τις αὐτὰ ἐκ τῆς χειρός μου. Ὁ Πατήρ μου ὁ δέδωκέν μοι πάντων μέζων ἐστιν, καὶ οὐδεὶς δύναται ἁρπάζειν ἐκ τῆς χειρὸς τοῦ Πατρός. Ἐγὼ καὶ ὁ Πατὴρ ἕν ἐσμιν. Ἐβάστασαν πάλιν λίθους οἱ Ἰουδαῖοι ἵνα λιθάσωσιν αὐτόν. Ἀπεκρίθη αὐτοῖς ὁ Ἰησοῦς· Πολλὰ ἔργα ἔδειξα ὑμῖν καλὰ ἐκ τοῦ Πατρός· διὰ ποίον αὐτῶν ἔργων ἐμὲ λιθάζετε; Ἀπεκρίθησαν αὐτῷ οἱ Ἰουδαῖοι· Περὶ καλοῦ ἔργου οὐ λιθάζομεν σε, ἀλλὰ περὶ βλασφημίας, καὶ ἅτε σοῦ ἄνθρωπος ὃν ποιεῖς σεαυτὸν θεόν. Ἀπεκρίθη αὐτοῖς ὁ Ἰησοῦς· Οὐκ ἔστιν γεγραμμένον ἐν τῷ νόμῳ ὑμῶν ὅτι ἐγὼ εἶπα, θεοὶ ἐστε; Ἢ ܠκαίνους εἶπεν θεοὺς πρὸς ὤς ὁ λόγος τοῦ Θεοῦ ἐγίνετο, καὶ οὐ δύνηται λιθῆναι ἡ γραφή, ἓν ὁ πατὴρ ἡγείασεν καὶ ἀπέστειλεν εἰς τὸν κόσμον, ὑμεῖς λέγετε ὅτι βλασφημεῖς, ὅτι εἶπαν, υἱὸς τοῦ Θεοῦ εἰμι; Ἐὰν οὐ ποιῶ τὰ ἔργα τοῦ πατρός μου, μὴ πιστεύετε μοι· ἐὰν δὲ ποιῶ, κἀν ἐμοὶ μὴ πιστεύετε, τοῖς ἔργοις πιστεύετε, ἣν ἐγνῶτε καὶ γινώσκετε ὅτι ἐν ἐμοὶ ὁ πατήρ, κἀγὼ ἐν τῷ πατρί. Ἐζήτουν οὖν αὐτὸν πάλιν πιάσαι, καὶ ἐξῆλθεν ἐκ τῆς κερᾶς αὐτῶν. Καὶ ἀπῆλθεν πάλιν πέραν τοῦ Ἰορδάνου εἰς τὸν τόπον ὅπου ἦν Ἰωάννης τὰ πρῶτον βαπτίζων, καὶ ἔμεινεν ἐκεί. Καὶ πολλοὶ ἦλθαν πρὸς αὐτόν, καὶ ἔλεγαν ὅτι Ἰωάννης μὲν σημεῖον ἐποίησεν οὐδίν, πάντα δὲ ὅσα εἶπεν Ἰωάννης περὶ τούτου ἀληθὴ ἦν. Καὶ πολλοὶ ἐπίστευσαν εἰς αὐτὸν ἐκεί.